나온 거 아니야? 아니야. 뭐야? 나중에 통해도 돼. 이렇게 타든가? 나간 데까지인데. 이거 끊어지구나. 물 좀 잠가볼게, 잠깐. 확실하죠? 잠가야지, 좀. 이쪽 밑들이지? 여기 좀 있네. 덩어리 큰 거 있네. 또 돌려? 좀 돌려야지, 안 되면. 아유, 이거 왜 이렇게 많이 붙었어? 있죠? 물 내릴게요. 한거 파란색, 깜깜해. 일본이 타고 있는 거야, 이거. 또 봐요. 여기가 거의 나가는 쪽인데, 절반이 꽉 차있는데. 그라고 아마 써놓을 수도 있어요. 거의 안 써. 여기 차게 있으니까, 이거 안 뚫으면은 또 막혀, 또 막혀. 나머지 다 뚫고 가야 이거 안 뚫으면 헛다네. 그게 끝이에요. 그게 끝인데, 그, 지금 그게 이 붙었네. 돌처럼, 꼭 돌 쌓은 것처럼 이렇게 쫙 굳어가고 지금, 바닥서부터, 다 차고 쌓았나? 저기서. 지금 이만큼 빼내고 갈아내고 했는데도 또 있잖아. 이러면은 물로 압으로 쏘아도 떨어지지도 않아. 대단하다. 물 틀어? 물 틀을까요? 아니, 있어봐. 아니, 좀 가는 게 중요해. 물은 뭐. 달리는 소리가 들리네. 달리는 소리가 들려, 이제. 이거 비어있어. 뛰어가지고.
내가는 절반을 막고 있으니까 안 내려가지. 저 끓여오는 한 거는 하도 못한 거요.